Hello friend, আসসালামু আলাইকুম। কিলা আছো সব? ভালা আছো তো? আলহামদুলিল্লাহ, আমিও ভালা আছি। তো আপনারা দেখরা লিজা স্টুডিও, আর আইজ ইগু অইছে আমার মানে ঈদর আগর দিনকুর ভিডিও করার, রেকর্ড করা রইছিল। আমি একটা টাইম মিলছে না, আর ভয়েস ওভার করতে পারছি না। আর আইজ কতদিন থাকি মানে আমি time table video দিতে পারিয়ার না, মানে কাম কাজর ভিতরে মানে খুব বেশি অসুবিধা অই যায়, যার কারণে আমি ভিডিও করি কিন্তু ভয়েস ওভার করার টাইম পাই না। ঈদর সিজন বুঝরায় তো, কুটুম মুটুম আছইন, আর যে কেউ কইবা কুটুম, আমি কুটুমর তো বেশি বিশেষ করি ভিডিও উঠাইও না। আমরার ফ্যামিলির মাঝেও রাখি, কিন্তু কুটুম আইন যাইন, এর পরে ইটা মানে বহুত বেশি বিজি থাকার লাগি আমি মানে ভিডিও করতে পারছি না। তো দেখতে পাররা গাইজ, আমার আতর মেহেন্দির কালার বহুত সুন্দর আইছে। আর মেহেন্দি একটা আরুষায় কোলাবোরেশন একটা পাইছিল, তে আমারেও ফ্রিতে লাগাইয়া দিছইন, তে ফ্রিত পাইলাম, তে আর কইলাম লাগাই দেই, দয়া তো লাগাইছি, বহুত সুন্দর কালার অইছে। আর কইলাম তে তুরা যাইমু পার্লারো গিয়া তুরা থ্রেডিং করমু। তো গাইজ, ফার্স্টে গেলাম গিয়া পার্লার, পার্লার গিয়া আমি তুরা থ্রেডিং করলাম। থ্রেডিং করিয়া ইনতে গিয়া একদম আর দম লইছি না, না লইয়া গেছি গিয়া বিশাল, বিশাল গেছি মানে টাওয়ালর লাগি। টাওয়াল আমরার ঘরর মাঝে সবর এক কালার অই গেছে, হোয়াইট কালারর, খালি আমার ওখান অইছে রেড কালার। আর তারার বাপ ফুয়া ফুড়ি সবর হোয়াইট কালার অই গেছে, যার কারণে খালি উল্টা পাল্টা অওয়ার লাগি যার যারে কালার চেঞ্জ করিয়া টাওয়াল কিনলাম। আর ইবায়দি আমার যেটা যেটা ঘরর কিছু সামান আছিল, এগুন ডিগিত ভরলাম সারা। সামান অত বিশেষ কিছু না, খালি আমার কিচেনর লাগি একটা ডাস্টবিন নাই, ডাস্টবিন একটা কিনলাম। আর তো টাওয়াল দেখছো, টাওয়াল, শরবত, আর ঘরর কিছু সামান, আর ঘর মুছিবার বাকেট একটা কিনলাম। আর ইবায়দিয়া আরুষার দরকার পড়ছে, তাইর মানে হিজাব লাগে, তাইর কাপড়র লগে চাইছিল ম্যাচিং করিয়া সুন্দর হিজাব কিনবো। তে গেলাম হিজাবর দোকানো, হিজাবর দোকান থাকি গিয়া আমি আমার লাগিও চাইলাম। চাইয়া আরুষার আর চয়েস মিলছে না, তাইর মানে কালারর লগে তাই মিলাইতে পারছে না। বাদে আমি দোকান লইয়া আর আরুষায় হিজাব ক্লিপ আর কিতা কিতা তাই হিজাব ক্যাপ ওটা কিনিয়া এখন তাই কয় যে তাই চিকেন খাইতো, chicken leg piece. তে তাইর পাপ্পা গেছইন গি তাইর লাগি chicken leg piece আনাত। তে chicken leg piece খাইয়া ইনতে কি আমরার আরো কিছু সামান লইবার বাকি রইছে, মানে আবিষ্কার আরুষার ইয়ারিং সিয়ারিং কিতা কিতি আছে, তাই ওগুন কিনাত যাইবো। আর ইবায় দেখতে পাররা আমরা chicken leg piece খাইয়া এখন চলি গেলাম গিয়া আবিষ্কার। আবিষ্কার গিয়া কিনলাম ইনো আরুষার কাপড়র লগর মিলাইয়া তাইর অইলো ইয়ারিং। আর আমি কিচ্ছু কিনছি না। আমার ফুড়ি বড় অওয়ার পরে মানে আমার সারা শখ মিটি গেছে। আমি আগে বহুত খরচ করতাম, চুড়ি, কাজ, কানফুল, মানে যতটা আছিল আমি খুব বেশি ইতা শৌখিন আছলাম, আমি ইতা খুব বেশি কিনতাম। কিন্তু তাই বড় অওয়ার পরে এখন আমার শখ আস্তে আস্তে কমি গেছে। এখন আমি খালি তাই কিনে, আমি উবাইয়া চাই, আমার কিচ্ছু কিনবার জানা হয় না, আর আমি ইতা কিনছিও না। বাস তাই তাই পুরা বালা করি বিল উঠাইছে। আর আমি অত বড় বড় ইয়ারিং সিয়ারিং ইতা ফিন্দা আমি বেশি পছন্দ করি না। আমার simple look, simple স্টাইলটা ভালা লাগে। ইবায় দেখতে পাররা পুরা ঈদর মানে আমরা ঈদগাহ সাজানি অই গেছে, আরো সুন্দর সাজানি অইছিল, কিন্তু কইলা তুফান না কিতা দিয়া নষ্ট করছে, কিন্তু তার বাদে বহুত সুন্দর অইছে। আর এখন আই গেলাম ঘরো, ঘরো আইয়া সুজেল আবু আইছে না এই সময়। আর মেইন সামান ঝাড়ু, ঝাড়ু কিনাত গেছলাম, ঝাড়ু পাইলিলাম। মানে আমার একদম ছোটমোটো যত যত দরকারি বস্তু আছলো ওটা কিনছি। মানে ইতা বস্তু সবসময় মনো থাকে না, আর এর লাগিয়া। আর রোজাই তো বহুত বেশি ফ্রেন্ডস অকল আছইন, খালি মানে যাওয়া আর আওয়া অলা আর কি। ইতা খালি উড়াউড়ি করি স্পিড। আগে একটা ভালা লাগতো, মানে গিয়া পুরা ঘুরিতাম, দোকান দেখি দেখি, মানে সুন্দর করি দাম দর করিয়া, সুন্দর হিসাবে সব সামান শপিং করতাম। এখন ইলা পারি না, খালি জাস্ট যাই আর খালি কুনু সুরত আই, ওলা লাগে যে কেউ চিনিলেইরা নি, কেউ চিনিলেইরা নি, মানে মনো থাকে ডর। আর মার্কেটিং করিয়া হিলা আগর লাখান আরাম লাগে না। আমার আর আরুষায় আর আমি গফ করিয়া যেন আগর ঈদর মার্কেট বা দোকানো যাওয়া বেলেগ একটা মজা লাগতো, কিন্তু এখন ভালা লাগে অইলে, এখন ওলা লাগে কেউ চিনিলেইরা নি, কেউ ফলো কররা নি, আর মানে একটা আগর লাখান মজা লাগে না। তে ইবায়দি আমরা ইতা সারা সামান উমান লইয়া রুমো আই গেলাম। আরুষার মুখো খুব খুশি দেখরা, তাই তো মানে ঈদ মানে তাইর ঈদ না, খালি ফাঁকানি ঈদ মানে খালি ও দোকানো যাওয়া, আওয়া, যাওয়া, আওয়া, ওটাও তাইর লাগি ঈদ বুঝা যায়। ইবার বেশি যাইতে পারছে না করি তাইর রাগ, আরো তো লাগাইয়া যাওয়া লাগে বুরকা সুরকা, আর পুরা মানে যাতে কেউ চিনইন না। তারপরেও যেরা আমার খাস খাস মায়ার মায়ার ফ্রেন্ডস অকল আছইন, এরপরেও চিনিলাইন। আর যেও বালা দেখা করইন, মাতইন, বহুত বেশি বালা লাগে, বহুত তারিফ করইন। যত আইজ দিন পর্যন্ত ফ্রেন্ডস অকল পাইছি, কুনু ফ্রেন্ডস অকলে কুনুদিনও আমরারে মানে কিচ্ছু বাদ কইছইন না। কইছইন আমরার ভিডিও দেখি বহুত বালা লাগে। আর যেরা যেরা লগ পাইছো, যেরা যেরা আমরার তারিফ করছো, তুমরাতান সবরে দিল থাকি শুক্রিয়া আমরার ভিডিও দেখার লাগিয়া আর আমরারে সাপোর্ট করার লাগিয়া। বহুত বহুত বেশি দিল থাকি শুক্রিয়া ফিরিবার কইলাম। আর ইবায়দি আরুষায় কিতা গফ করে দেখি তুরা হুনিলাইছইন। এনো কো? খানো ঘুরিতো ঈদর দিন? আমি ঈদর দিন কুনুদিন যাইতে দিছলাম নি, মনো পড়ে নি? ঈদর দিন কুনুদিন ঘুরাতে সুজেলরে যাইতে দিছলাম নি? যাও না নি ভাই, ফ্রেন্ডস অকলর দিনও লগে। কুনুদিন গেছলো নি সুজেল ঈদর দিন ঘুরাত? নামাজ পড়িয়া হুতনো থাকে। গুপিং আটকি গেছে। কোনটা, ওটা নি? Finally, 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 আঙ্গো আয়া পড়ছি, আয়া পড়ছি। শপিং ডান, ঈদ গিয়া কমপ্লিট। আমার বুড়িও সুন্দর মুন্দর অই গেছইন, ব্যাস, পারফেক্ট, পারফেক্ট। আরুষা, খরচ করি মজা লাগছে? বহুত। হয় দাঁড়ায়নি, আরো জনে বইয়া আনরা। ইয়া আল্লাহ, বুড়ি কেন বেকা করি নিলে কি? ওই দেখো, গাইড মারিয়া। ও রাইত তোর 2টার সময় তোর মানে চুল কাটা শেষ অর, না নি? হ্যাঁ? হয়। বাউটামি করতে করতে মানে আচানকা ঈদ তোমারও। তোমারও খালি আচানকা ঈদ, আর মানষর ঈদ নাই। কাপড় আনছি। তাইরে উঠা। ওই আরুষা। ওই, ওই কাপড় দেখ, না হইলে আবার দিতাম নিয়া, ওই। ওই, কাপড় দেখ। না, কাপড় দেখ, হইলে আবার। হেরে? ওই। ও, ওটার লাগি তো খাস। ওই, কাপড় দেখোস না। আরে না হইলে না দিতাম, বুঝোস না তুই। অইছে, আমার অইছে। অইছে নি? তে তুই দে অইছে। অইছে। আব্দুল, আপনার খবর। কাইল কইস না। কাইল কইস না খালি। আমার গুণ অই গেছে না নি? কাইল কিচ্ছু ডিস্টার্ব উস্টার্ব কইস না। বেটায় কইছে অইলে এখন নিয়া দিত হে। আর না তো বাদ দিতে। কাইলকু পারতো না বেটায় আর। আর তোর অত লেট কিতা লাগিছে? জেলা আমার ওখান আমি বুয়াত আসলাম নু। ভিড়ে জাগাও না, ওখান তো ভিড় লাগাইলি নু। ওদের কিতা কাটিছত? তুই বাট্টি করছে। দেখি। ভদ্র হয়ে গেছি আজকে। ভদ্র হয়ে গেছি। ওই, টাওয়েল আনছি তোর লাগি। কিতা আনছো? টাওয়েল। কোনটা টাওয়েল আমার? এখান খার ফেদা খারা এখান। ওখান আমি তোর লাগি আনছি। এই, কেন খার? এখান আমার। ওই, ওই। তোর লাগি তো সুন্দর টাওয়েল। ওখান তো, ওখান ফেদা খারা এখান ধুইতে ধুইতে এখান তো সুন্দর বাড়িত নাই। তোর এখান কালার হল, আমি তোর লাগি আনছি, ফুয়াইন তো সুন্দর লাগবো ওখান। ও ফেদা খারা আমার সুন্দর লাগবো না। আজ যখন আচ্ছা, কমেন্ট ইগু তোলা, কুম্বাই দিকে তোলা দেখ রে, আমার ইগু হইছে ক্রিম কালার, সাদা না তো, কালার ইগু একটা। কালার একটা। এর দেখিও লাগে ফেদা খারা ইগু। আচ্ছা, দেখে কিতা সাফা লাগে না দেখে? আরে দে, আমারে দিলা, আমারে দিলা তো। চিনোস নি কিছু সুন্দর বস্তু বুঝো নি তোমরা। আপনার একটু দাও। ও, তো গাইস, দেখতে পারছো, হে আমার টাওয়েল কিনিছে গিয়া, কারণ ইটা তার আরো লাও। আমি যেটা চয়েস করি, ওটা তার চয়েস লাগে। তার লাগি যেটা চয়েস করি, ইটা তার চয়েস লাগছে না। তে আমি তারে কইলাম, "ইটা এখন তুই দে, ধইয়া দিমু, এর পরে ইউজ করবে।" আর গাইস, আজকের ভিডিও কিলা লাগছে, ভালা লাগলে লাইক করিও, কমেন্ট করিও, শেয়ার করিও। কাইল মিলমু ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।